안녕하세요. 새해를 맞이해서 그동안 게으름을 피우다가 마무리를 하지 못했던 키보드를 만들었습니다. 카일에서 나온 ULP 스위치를 이용해서 모노블럭 분할 키보드를 만들었는데요. 평면적인 키보드가 아니라 곡선형 키보드를 만들어봤습니다. 만들고 보니 왠지 배트맨 로고처럼 생긴 것 같기도 하고 어쨌든 굉장히 특이한 모양의 키보드가 만들어졌습니다. 카일 ULP 스위치는 키캡 사이즈가 16mm 정사각형 사이즈로 일반적인 스위치에 비해서 스위치 간격이 좁은 형태로 만들 수가 있는데요. 스위치 높이도 키캡 포함시 약 4mm 정도로 매우 낮기 때문에 작고 낮은 높이의 곡선형 키보드를 만들 수 있게 되었습니다. 키 간격이 좁고 낮기 때문에 처음에는 오타가 있었지만 적응하는 데는 큰 문제는 없었습니다. 물론 만든 게 아까워서 절대적으로 적응해야겠지만요. ULP 스위치는 핫플레이트를 사용해서 납땜을 해야 하는데요. 곡선 형태로 만들기 위한 기판 제작 능력이 없어서 이렇게 한 땀 한 땀 손으로 납땜했으니까요. 참고로 스위치 고정은 3D 프린터로 고정할 수 있는 구조를 만들고 본드로 고정을 했습니다. 역시나 이것도 한 땀 한 땀 손으로 본드 칠을 했으니 완성한 키보드에 반드시 적응해야겠죠. 모노블럭 스플릿 키보드는 처음 만들고 사용을 해봤는데요. 의외로 편한 것 같더라고요. 이번에는 키압이 60인 스위치를 사용했는데요. 스위치 구조로 인한 특유의 작동음이 있어서 타건음은 호불호가 강할 것으로 생각됩니다. 그래도 타건음을 한번 들어봐야겠죠. 능력 부족으로 힘들게 만들긴 했지만 재미있는 키보드가 만들어진 것 같습니다. 시청해주셔서 감사합니다.